3만 원 주지. 차들 많았거든. 내일까지 많을 거요. 연휴라, 월요일까지. 내일 없어. 내일까지 연휴라. 내일 없어. 모레 간다니까. 모레. 원래 월요일서부터 이제 깡통 차는 거야 또. 아, 땅이 떨어졌다고? 네. 어쩐지 싶어. 뭐, 저기 비둘기들이 뭐를 반쪽을 떨어뜨리고 왔지? 카카오? 예. 등지 코라면서 놔주세요. 등지하면 하루 몇 개나 잡아요? 하루에? 2개? 예. 건당 100원 뛰지? 예. 그 손님 평가. 내 거. 사장님 6개 다 포장입니다. 예. 옛날에는 자동차로는 웬만하면 튀어나갔는데 요즘은 올겨울 안 끝나요. 올겨울 지나야 저 포틴 지랄하는 거 뭐 이상하다. 얼굴 사람이 다르다 하고서는 그래가지고 새로 들어온 사람이 그냥 받았네. 아, 그렇습니다. 그냥 조금만 계세요.
사장님 3개 포장? 예예. 일단은 내가 대충 보는 거 이상 부린 것 같은데? 만원짜리 여기 넣으면 돼요. 계란이 없어요. 새로 구워야 돼. 두 개 하시면 이번 판에 끝나. 한 두 개도 고맙습니다. 아니 꽃 괜찮아요? 네? 설탕 꽃도 못 먹을까? 안 먹어도 돼요. 오늘 가. 네. 만약 눈이 좀 짜요. 원래? 되게 먹어야 돼. 근데 이것도 박살이 이게 터지거든 먹는데 어느 순간 이것도 맛있더라고. 처음으로 먹는 거야. 야, 니 부산 내서면은 한 1년에 얼마 정도? 토스트 하나 해주세요. 이 뒷판 해드릴게요. 면이 굵대? 한번 어린 날 먹었어. 근데 이제 저 왕복 10만 원이기도 하고 시간도 걸리니까. 그 명절은 한 20분. 아, 더 걸려요? 아니, 잘못 받아가는 바람에. 아, 괜찮습니다. 아이, 네. 천천히 하세요. 아, 미안해요. 고생하십니다. 나 갈게. 겨울에. 아 씨발. 두 번째야 이 사건이고. 알지. 근데 있잖아, 얘 진짜 개처음이야. 내가 개처음이 먹다가 완전 너무 멋있어. 옆에서 하고 있어. 헐어서 바로 안에 들어가기 직전에 맞아. 그때는 아무것도 없냐고? 나 국물 맞아. 어디가 들어가야 돼? 미치다. 야, 어디 갔어? 미안해요. 아, 괜찮습니다. 하나죠? 야, 나 포장 탔어. 먹어봐. 나 포장 좋아해가지고. 잠깐만 계산하고. 바로가 안 나는데? 바로가 안 나는데? 근데 이게 오종 맛으로 딴게 다 뜨거워요. 언니 잘 골랐네. 보로로. 살짝 뿌려서 좋아해. 컵에다 해서 드셔, 컵에다. 컵에다 밑에다 대요, 오뎅 안 빠지게. 뜨거운